그냥 놔둬. 알았어, 뭐. 알아놔. 말해도 돼요. 편집하면 돼. 아, 편집하면 돼? 응. 오늘 주말에 약속 잡아서 자주 놀아. 응. 맞지? 우리는 주말에 뭐해, 보통? 집에 있으면? 어디 놀러 가? 우리는 치킨도 엄청 잘 뜯어먹네. 응? 너희들 보고 싶은 거 있으면 들어줄게. 응, 괜찮아. 괜찮아? 밥 다 먹고 간식 먹으면서. 체계적이 나야 되네. 불 다 뜨거울까? 여기 해서. 여기다 얹자. 찍어 먹어줄까? 뭐, 괜찮아? 응, 괜찮아. 괜찮아? 이분이가지고. 난 선택하려고. 시간에서 뭐가 더 재밌지? 이 시간에는 7시에는 하나만 안 하고 저기 대만 데서 가는. 아유, 몇 개를 있어요. 이거 너무 뜨거. 이게 퍽퍽살이야? 퍽퍽살? 퍽퍽살 많아. 퍽퍽살 보자. 이게 더 걸렸다. 피자돼 이게 있다. 아니네. 그러면 이거. 이거 빨리 이거 뭐야? 진짜 나오는 이거 칠리 소스는 넣을까? 칠리 소스 찍어 먹을래? 진짜 찍으면 뜨거워. 쉬는 동안 꺼내지 말고 이제 호텔은 별로 안 뜨거운데 뜯으면 굉장히 뜨거워. 아 뜨거워. 아 뜨거워. 저는 퍽퍽살을 좋아해요. 근데 뜨거워. 우리 물더 줄까? 이거는 칠리고 이거는 양념장 넣을게요. 엄마 아빠가 예솔이 놀란다고 이거 소스 꺼내지 말라고 했어. 누가? 엄마가?
아니야 맛있어 먹어. 진짜 만든 소스야 소라. 이 소리 닭다리 좋아해? 닭다리 잘 먹어? 닭다리 싫어해? 삼촌이 양념을 먹어봐. 이거 아빠가 많이 만든 거야. 먹어봐. 삼촌이 만든 소스야. 상당히 좀 맞는 것 같아. 그래? 아니 소리 제대로 다 못되겠다. 이거 좀 먹어. 콜라 먹어. 아, 콜라.